เผิ้งเหลืองพี่น้อง งามพี่น้อง ครับ สวัสดีครับ สวัสดีจ้า สวัสดีครับพ่อแม่พี่น้อง พ่อใหญ่แม่ใหญ่ ลุงป้าน้าอา ทุกคนทุกท่านครับ ว่าเอฟซีในประเทศและก็ต่างประเทศนะครับผม ครับ มื้อนี้ก็มาพบกันในวันที่ วันที่ 24 มีนาคม พ.ศ. 2568 จ้า ครับ มื้อนี้พาพี่พาน้องมาหยังพ่อแม่เตะ มาเลาะเบิ่งเห็ดอีกจ้า ครับ ก็มาเลาะเบิ่งเห็ดอีกครับผม ก็ไปลุ้นไปชมกับแม่บอมเตะ พ่อบอมเตะครับ ว่าสิได้อ๋อได้แกงบ่ครับมื้อนี้ ไปลุ้นนำกันครับ ก็มาทางเก่าครับผม หมายเก่าหมายเดิมครับผม ไปจ้า ลุ้นกันครับผม แรกแหกหมานครับ แรกแหกหมานจ้า เห็ดเผิ้งคามเนาะ แม่นจ้า โอ้ ขาเตี้ยๆ ขาเตี้ยๆ งามๆ อีกสองดอกครับ ยังมีดอกงามคือเก่าเนาะ สวยๆ เหมือนเดิม นะครับ สามดอกแล้วครับผม หาหมู่เพิ่นเบิ่งแม่นบ่ อีกดอกเดียวครับผม เห็ดเผิ้งแดงน้อยครับ มีดอกเดียวบ่แม่บ่ มีดอกเดียว บ่มีหมู่เลยเนาะ โอ้ย จังได๋จังบ่เอาหมู่มาเนี่ย มีดอกเดียวพี่น้อง ลุ้นต่อครับ ก็นั่งเฝ้าเจ้าของอีกแล้วครับ พ้อเห็ดหยังอีกแล้วแม่บ่มื้อนี้ เห็ดเผิ้งเหลืองจ้ะ โอ้ เห็ดเผิ้งเหลืองพี่น้อง นี่ดอกเพิ่นครับ ดอกงามอยู่เนาะ สวยๆ อื้อ ขาติด เห็ดเผิ้งเหลืองครับ งามๆ เลย ดอกเดียวเนาะ มีดอกเดียว ใส่เนาะ อ่ะ หมู่เพิ่น หาหมู่เพิ่นเบิ่ง แม่บ่มานั่งถ่าว่าแม่นเห็นเห็ดพี่น้อง เห็ดหยัง เห็ดเผิ้งด่าง โอ้ เห็ดเผิ้งขาลายเนาะ ดอกเดียว ว่าเห็ดเผิ้งหวายเนาะ เออ ก็มีดอกเดียวอีกแล้ว บ่มีหมู่เนาะ ไปแล้วครับ เผิ้งแดงจ้ะ เผิ้งแดงคามเนาะ อยู่ผู้เดียวอีกแล้ว อยู่ผู้เดียวคือเก่า หนึ่งละดอก ผู้เดียวคือเก่า แต่ว่าพ้ออีกแล้วครับผม เห็ดหยังเนาะ อ้าว เห็ดเผิ้งคามคือเก่าพี่น้อง คือเก่า เผิ้งคามคือเก่า ดอกงามเนาะ สวยอยู่ ใส่ละได้จักดอกแม่บ่ พี่น้องเบิ่งหมู่นี่ โอ้ย บ่ทันได้ไปเข้าอ๋ออยู่พี่น้อง เอา ลุ้นกันต่อครับ ว่าสิได้อ๋อบ่ครับมื้อนี้ ดอกเพิ่น เป็นตาเล็กโต ครับผม เอาไปแกง แกงแซ่บคือเก่า อ่ะ ของพ่ออยู่แล้วครับ เห็นละ เห็ดเผิ้งคามคือเก่าเนาะ ดอกมินิ โอ้ย ดอกมินิ มินิ ดอกมินิ เห็นอีกแล้วบ่ มินิหนึ่ง โอ้ ดี โอ้ย บ่เอิ้นเลย สองดอกบ่ สองมินิ สองดอก เพิ่มมาอีกแล้วครับ สองดอกครับ ลุ้นต่อครับผม ครับ ตอนนี้ก็หาเห็ดเมื่อยแล้วพี่น้อง หาไสก็บ่มี บ่คือมื้อวานเลยครับผม แม่บอมเตะก็ไปยืนถ่าอยู่รถแล้วครับ เออ ไปจากไหนเนาะพี่น้องบ้าน เอาครับ พ่อบอมเตะว่าสิไปหาเลาะเบิ่งน้ำครับผม คุยกับแม่บอม หลังจากหาเห็ดก็บ่หมานพี่น้อง หาเลาะเบิ่งน้ำนำกันครับผมบัดนี้ ตอนนี้ก็มาฮอดเฮือนแล้วครับ หลานน้อยก็แล่นลัดแล้วครับผม กลับไปหาเห็ดก็บ่หมานครับผม แม่บอมเตะว่าพักผ่อนจักคราว สิพาออกไปหาเก็บผักครับผม ไปหาเก็บผักน้ำครับ ตอนนี้ก็พักผ่อนจักคราวเรียบร้อยแล้วครับผม ก็แม่บอมเตะว่าไปเก็บผักน้ำครับบัดนี้ ครับ ไปลุ้นเก็บผักน้ำนำกันครับ ว่าสิโชคสิหมานพอได้ลวกแจ่วบ่ครับผมบัดนี้ แรกครับ หาเก็บผักน้ำพี่น้อง นี่เป็นยอดนี่ครับผม คือเปล่า อันนี้ เราบ่ได้มาเก็บหลายมื้อแล้วเนาะ มาเป็นอาทิตย์แล้วพี่น้อง ก็เลยอยาก กินลวกแจ่ว มาฮอดกะยังมีแต่ยอดงามๆ คือเก่าพี่น้อง อุ้ย คุณ นี่ปลาหกนี่บ่ งามๆ ลืม ใส่ละ สุดยอด สามยอดเลย สามยอด เอา ยอดเสีย เก็บคราวเดียวได้กำใหญ่หนึ่งเลยพี่น้อง ยอดหนึ่ง งามเนาะ ปูนยอดหนึ่ง ปูนฟัง ตัวน้อยหนึ่ง เห็นไหมว่ามันนี่ ยอดนี้งามเลย ว้า เป็นดอกงามเนาะ อยู่กัน แฮงใหญ่แฮงงามเนาะ โอ้ย พุ้นน่ะ ยอดนี้งามๆ ครับ งามคือเก่า ยอดนี่ เออ ตุกปุกอยู่ หักโปะเลยพี่น้อง งามเลยจ้ะ เดี๋ยวนะ เดี๋ยว ต้องเห็นอยู่นี่ เอ๊ะ งามเลย โอ้ย สวย สองยอด สามยอด แต่ยอดอวบงาม แล้วก็ขาวเนาะ อยู่นี่เนาะ เอาไงบ่ สองยอด สองติกเก็บไว้คือกัน อีกอันหนึ่ง นี่ นี่ยอดหนึ่งนะ อีกหนึ่ง นี่งามเลยจ้ะ นี่ดูสวยอยู่เนาะ โอ้ย หน่อยขึ้นบ่ได้ ขึ้นไปนี่ ท่าใหม่เนาะ ครับ อยู่ไหน อย่างใหญ่เลยเนาะ ขึ้นบ่ได้คือกัน โอ้ย น้ำขอ มันจะลากออก ดอกมุกอยู่ บอมยอดต้องมีบอม อู้ ยอดนี่งามๆ โอ้ย มาหอดกดเศร้าไปเลยพี่น้อง เศร้าไปน้ำมัน เศร้าไปน้ำ โอ้ย งามครับ ยอดนี่ เออ ตุกปุกเลย โอ้ย ดึงจนหัวสั่น เอา เอายอดหนึ่งไหมบอม อู้ ยอดนั้นให้งามนั่น นั่น นั่นอยู่ในป่าน่ะ สองยอดพุ้น จกเลย โอ้ย เห็นว่ากะ เดี๋ยว ใจเย็น ๆ ท่าใหม่ อุ้ย นั่นยอดหนึ่งนั่น ไหน ได้บ่ สองพุ้น สองยอด โอ้ย มากัด บ่ได้ เกิดอยู่หกเนาะ ขอย้อนเพิ่นเหลือ นี่ มีย้อนหนึ่ง ก็สิบ่เห็นเพิ่นแล้ว เพิ่นสิอยู่ แต่ลวกแซ่บเนาะ นี่ยอดนี่แฮงฮ้าย สวยๆ เลย น้ำ อ้าว นี่บ่ อุ๊บ หม่องนี้ขาวๆ เนาะ ฝรั่งกันนะ กูดฝรั่ง หลายแต่กำลังแข็ง อู้ย ตัวนี้เป็นลูกผู้ อันนี้นะ ตัวขาว กำลังสิขึ้น เอานั่นได้ เดี๋ยวมันเอาปาล์ม ฝนบ่ตกเนาะ ฝนบ่ตก เพิ่นกระโปรงบ่ดีคือเก่าพี่น้อง ได้ละ โอ้ อึ๊บ โอ้ย เดี๋ยว ตกเอาเลยนี่พ่อ เอ๊ะ แนวนี้งาม นี่นะให้งามพี่น้อง อุ้ย บอล โอ้ย ครับ ได้หกหลาย มีหกเนาะ หักดังปุก ยอดเดียวบ่ ยอดเดียว ปลาเพิ่นหลายอยู่เนาะ แม่น เพิ่นบ่ค่อยโป่ง บ่ค่อยโป่งปานใด โอ้โห งานหนึ่งพี่น้อง นี่ผมเตะกันลุยเข้าไปเลยครับผม เป็นงาปาล์มเนาะ อดใจบ่ไหวหมุนเข้าไปเลยครับผม ยอดเดียวบ่ อีกยอดหนึ่งครับ นี่ผมก็เห็นอีกยอดหนึ่งพี่น้อง แต่ที่ใส่นอกบาด มันอยู่ในป่าหกๆ อู้ยอดนี่ใหญ่ ขย้อนตีนลงไปพี่น้อง เห็นครับผม เอาปีนขึ้นมาปะ เดี๋ยว เอายอดนี้ก่อน อึ๊บ มืนมืน ตัวนี้มันคือยังหน่อย ดอกมันเจ้าอยู่ ดอก อันนี้งาม เออ อวบอวบ ดอกหนึ่ง โอ้ย ไม่ได้ให้ ดอกหนึ่งจ้ะ อุ้ย ดอกอวบเลยเนาะ โอ้ย ผักน้ำ หัวอวบ ยังนึงไม่ป้อม ใหญ่ๆ เลย นี่ก็อวบคือกัน สามยอดเนาะ กำลังปรุง นี่บ่ ยอดนี่ไง ยอดนี่ไงเลย อันยอดหนึ่งน่ะ ยอดบ่ใหญ่ ก็เอาคือเก่า โอ้ ยอดนี้เนาะ ยอดอวบอวบใหญ่ ๆ เอ้ย หากันโปะเลยพี่น้อง ใหญ่ๆ อวบคือกัน นี่เด้อ ยอดนี่ ใหญ่เนาะ ปกอยู่ โอ้ย แต่มันสองยอดเป็นผือเนาะ ผือนี่ ผมไม่พ้องยอดนะ อู้ย ไปผือบ่ ผือแน่ เอ้ย เป็นผือเนาะ ผือแน่เลย แต่ว่าก็ลวกแซ่บคือเก่า อวบ อวบ พี่อีก อวบๆ นี่ งาม เห็ดฟางห้วยแฮงงาม โอ้ย โอ้ย นี่หน่อย ระวังมือเด้อ โอ้ โอ้ย อยู่หลุมพุ้น ใช่ล่ะ เอาโดดเลยแม่ผมโดด โอ้ย พี่น้อง ฝนที่เลิกๆ พุ้นครับ ลงได้อยู่บ่ อ้าว แม่ปอมสู้ เปิดทางหลังหน่อยหนึ่ง ใช่ นั่น ตีน โอ้ นี่ ย่างนี้มาเอาได้บ่ ย่างมาได้บ่ ที่ ที่ อย่าเด้อ โอ้ ตกน้ำ โอ้ น้ำเลิกเติบเด้อ เกือบ โอ้ย โอ้ย หย่อน ตักเถิดเถิดเลย เอาครับ ตอนนี้ก็สิพาพี่พาน้องกลับบ้านแล้วครับ ก็มาสรุปผลงานกับพ่อบอมเต้แม่บอมเต้ครับผม ว่าสิได้ลวกแจ่วบ่ครับผม เอาครับ ตอนนี้ก็มาฮอดบ้านแล้วครับ ก็มาสรุปผลงานอยู่บ้านครับผม เพราะว่าเห็ดบ่ได้เอาไปนำครับ ก็เก็บผักหนามครับ หมานบ่แม่บอม หมานจ้ะ นะครับผม เก็บผักหนามก็ได้บ่หลายครับผม พอได้ลวกอยู่จ้ะ พอได้ลวกแจ่วครับผม ก็เมื่อยแน่ครับ สำหรับเห็ดก็นี่แหละครับผม สิอ๋อหน่อยหนึ่งครับมื้อนี้ มีแต่ดอกงามๆ อยู่เด้อ ผักหนามก็พอได้ลวกแจ่วครับ บ่เก็บเอาหลายครับพี่น้อง เก็บเอาเล็กๆ น้อยๆ แหละครับ ครับ ก็หมานอยู่มื้อนี้ครับ ก็หมานบ่หลายครับ ครับ จั่งใดก็ขอขอบบุญขอบคุณพ่อแม่พี่น้อง พ่อใหญ่แม่ใหญ่ ลุงป้าน้าอาเบิดสุผู้สุคนคือเก่าแล้วครับผม บ่ว่าเอฟซีในประเทศและก็ต่างประเทศแหละครับ ขอบคุณหลายๆ ครับ ขอบคุณหลายๆ จ้า ขอบคุณหลายๆ ที่เข้ามารับชมช่องบอมเต้บ้านทุ่งครับ ก็ขอขอบคุณทุกคอมเมนต์ ทุกการติดตาม ทุกกำลังแรงใจคือเก่าแล้วครับ ครับ ก็ขอฝากไว้อีกคลิปหนึ่งครับ ฝากพ่อแม่พี่น้อง กดไลค์ กดแชร์ กดติดตาม เพื่อเป็นกำลังใจพ่อบอมเต้แม่บอมเต้แหน่เด้อครับผม สำหรับคลิปนี้ก็มีเพียงส่ำนี้แหละครับ สวัสดีครับ สวัสดีค่ะ คลิปหน้าพ้อกันใหม่ครับ หมานๆ อยู่ครับ หาหมานค่อยๆ หมานค่อยๆ